벌써 데뷔한지 5년 그저 꿈 많던 소녀 아무것도 없던 우린 이제 많은 걸 가졌다 꿈만 꾸던 우리는 누군가의 꿈이 되었다 삶은 선택과 후회의 방법 나 또한 두렵고 우리 또한 두렵다 높은 창공을 꿈꿨지만 여기는 높고 추우며 숨이 가뿐고 많은 빛이 우리를 쬐수록 그림자도 많아지는 것 일곱이라 다행이다 함께 웃어 생존사합니다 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 생존사입니다 생존사합니다 생존사가 생존사 성장 이나